小姐啊，失禮啊，𠊎只係想愛來𢯭幫忙，跌下來个樹葉掃掃仔。𠊎毋係挑故意，愛來偷聽夫人小姐講話。 你係？ 佢哦，佢就係許彤。哎喲，𠊎个杯仔啦！ 好咧好咧，大驚小怪，許彤無事你快快䟘起來。杯仔若係爛忒，摎佢掃掃啊就好咧。杏圓， 母親。 行，𠊎同你來去見若个父親。 好。 許彤！ 啊，翠環姊啊，歹勢啦，𠊎正經毋係故意个啦。 哈，你係新來个，難免有毋著个所在。許彤，著咧，你愛記得哦，老爺有交代，喊你吼，花園愛好好整理哦。 為什麼？難道有貴賓愛來係無？ 毋係，係因為3日後愛來祭梅啊。 欸，梅樹土生土養，又毋係麼个神尊，做麼事愛來拜拜呢？ 哼，這你就毋知囉。吾老爺逐擺轉來吼，佢過家回鄉，全部乜為著愛尋你。 這𠊎就緊聽緊糊塗了。 當初老爺有一隻結拜个兄弟，為了老爺个性命安全，卻是被奸臣所害，害得滿門抄斬。老爺重情重義，為著愛討回公道，忍辱偷生啊！ 該摎該祭梅又有麼个關聯呢？ 這還毋簡單係無呢？對方咧，佢姓梅，啊梅老爺堵好咩，在該臘月初三，所以愛報這款个恩情，毋正愛來祭梅啊！ 該老爺愛尋个人，又係麼人呢？ 梅家唯一个獨生子梅良玉。當初死來逃過，但是卻是不知人在何處。老爺四處奔波，全部尋毋著佢，所以祭梅除了追思，更更加希望，恩俚寒梅盛開，該梅良玉能夠平安無事，性命存在啊！ 性命存在。 好咧好咧，𠊎無摎你過多過講咧，𠊎愛來無閒咧，你愛記得哦，遽遽去整理花園知無？ 曉得。 實在哦，𠊎來去，𠊎來準備。你愛記得呢。 叱咤宛如在天邊，良玉有苦口難言。同在異家難見面，孤苦伶仃對蒼天。想愛實在心啊苦啊艱，無想愛精彩也未變。一日三秋樹凹尖，可悲後世皆黃連。有請老爺夫人小姐。 梅香，春去冬來，又逢臘月梅開呀。梅花盛開，蝴蝶來。難道有麼个不成？梅蓮兄，良藥啊！ 老爺，你莫胡思亂想，這一切只係巧合而已啊！ 父親，𠊎相信，世香一定平安無事，絕對平安，分𠊎尋著。 著啊，老爺，人講吉人自有天相，你毋係忝咧，較早休息囉。 父親。 無事，無事啊！ 父親。母親！母親！今日哦，來見啊，嘿呀，也做人啊。非凡哦，來尋啊鄉啊，拜父啊，尋啊。來見見哦，來上啊尋。𠊎就來淚淋啊淋啊。良藥啊，來摎𠊎阿婆啊，來做家來人啊。來昔日哦，來駙馬情，係清官，比肩所害鬼門關，手巾良藥係逃犯，若無證據難團圓。梅花墜地來飄零，就像良藥無奈尋。誰是委身陳福進？父親啊！親，母親！父親輸了妹家境，已經難以破情誼。看佢書面苦難情，日夜思念妹鄉親，也妹鄉親。妹家恩情真重要，難怪父親念良宵，以後打算難以了，但願妹鄉能明了，也能明了。 小姐啊，小姐，小姐，翠花， 事情毋好了啦！ 有發生麼个事？ 𠊎吼，愛來尋左項佢，愛老爺房間，吂知𠊎看著老爺留下這封个書信。 哈！梅花翠姐，父親留下這封个書信，佢講佢愛出家食齋。 哈？仰般會恁樣形呢？ 絕對做毋得，翠花，行，通知母親。 好，來去。包公訴起啊無奈，到處見金暗藏。老爺，老爺，你這身个裝扮，你到底愛去哪位啊？ 梅花翠姐，就係代表梅家後代一切。𠊎用麼个面去面對黃泉下个梅香？千差萬錯就係𠊎人世代遠，𠊎無心再歸個原鄉，風吹雨風一場，𠊎心有餘力不足，𠊎願歸隱佛門，禮佛念經，贖去𠊎一生个罪孽啊！ 父親，事實已經係如此，你為內心个愧疚，捨棄拋夫，梅花餔娘在世間難逃去，會願意看著這種个情形嗎？ 這， 父親。天下來，家無主，親何靠，老爺，你愛三思啊！ 內心好似江海，令𠊎左右為難。愛𠊎轉變念頭，做得。 你答應呢？ 除非尋到良藥，除非， 除非麼个？ 除非梅開二度啊！ 父親啊，老爺，老爺，老爺， 阿婆，到底麼个事情啊？ 哎呀，該梅梅梅梅梅啊， 梅梅， 哎，梅花盛開咧，花開咧！ 哈！阿婆，快快帶路往梅園！